మాజీ మంత్రి కేటీఆర్ పర్యటనలో ఆసక్తికర పరిణామం చోటు చేసుకుంది. కూసుమంచి మండలం నాయకగూడెంలో బీఆర్ఎస్ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్ ర్యాలీ నిర్వహించారు. ఈ ర్యాలీలో వైఎస్ జగన్ ఫోటోతో పాటు వైసీపీ జెండాలు కలకలం రేపింది. కేటీఆర్ ర్యాలీలో జగన్ పార్టీ కార్యకర్తలు, అభిమానులు పాల్గొన్నారు. వైసీపీ జెండాలతో జై జగన్, జై కేటీఆర్ అంటూ నినాదాలు చేశారు. ప్రభుత్వం ఈ దృశ్యాలు సోషల్ మీడియాలో వైరల్ అయ్యాయి.